과하게 먹지 마 군살 붙을 나이야 관리해야지. 아직도 엄마 장난감이지 내가? 엄마로서 이 정도도 참견 못해? 먹지도 못했고 왜 비싼 레스토랑으로 불렀대? 비싸다고 입에 다 넣지 말란 말이야. 비쌀수록 조금만 입에 넣어. 남긴 만큼이 니 체력인 거니까. 별. 자 자. 분명히 말했어. 난 안 본다고. 정략 결혼 취미 없다고. 결혼을 뭐 취미로 해? 엄만 그렇게 살면서 나한테 결혼을 권하고 싶어? 엄마 아빠 사랑한 적 있어? 아빠는 엄마 사랑하고? 그게 뭐야? 누가 사랑을 하래. 결혼을 하라고 결혼. 속에 칼풍꺼 등 돌려 잘하고. 언제 찌를까 언제 찔릴까. 아둥바둥 살라고? 싫어. 그렇게 안 살아. 에스테틱 회원권 니 이름으로 끊어놨어. 맞선 전에 관리 받고 나가요. 요즘도 야근하니? 팀장 닮으면 좀 편해질까 했더니. 너 밤새는 게 피부의 적이야 너. 선 안 볼 거니까 그쪽에 알아서 통보해. 너네 회사 황 회장 손주야. 유일한 후계자. 넌 나갈 걸? 난 널 잘 알아. 욕심 크고 야망 들끓지. 고맙습니다. 욕심 크고 야망. 곧 제게임이 있는 듯한 그리고 인구에게 인구에 бегãos이 맞은 말이야. 어떤 걸을 못 하실 수 있는 높인가봐. 감사합니다.